월하 독작 기일 200 천략풀 애주면 추성풀 제천하고 지약풀 애주면 지응 무주천이라 천지 기 애주하니 애주불괴천이랴 이문 청 비성하고 부도 탁 여현이라 성현 기 미음하니 하필 구신선이리오 삼배 통 대도하고 일두 합차연이라 구 득 취중 취하니 물위 성자 전하라 하늘이 만일 술을 즐기지 않는다면 어찌 하늘에 추성이 있으며 땅이 또한 술을 즐기지 않는다면 땅이 또한 술을 즐기지 못한다면 어찌 주천이 있으리요 천지가 한양 즐기었거늘 애주를 어찌 부끄러워하리 청주는 이미 성인에 비하고 탁주는 또한 현인에 비하였으니 성현도 이미 마셨던 것을 헛되 신선을 구한단 말이에요 석 잔을 마시면 태도에 통하고 한말을 마심에 자연에 합하거니 모두 취하여 얻는 즐거움을 멀쩡한 사람들에겐 이르지 마소 천약불 애주면 추성구제천하고 지약불 애주면 지읍무주천이라 천지기 애주하니 애주불괴천감 이문청 피성하고 부도탁여현이람 성현지 이음하님 하필 구신선감 삼배통 태도하고 일두합 자연이람 구둑지중 치여진 우리 성자천하람 천약불 애주면 추성불지천이오 천약불 애주면 추성불지천이오 천약불 애주면 지읍무주천하리 천지기 애주하니 애주불괴천이람 이문청 피성이오 이문청 피성이오 구도탁여현이람 성현 기의만이 해 하필 구신선갑 삼배통 태도하고 일두합 자연이람 구둑지중 치여진 우리 성자천하람 아멘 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 아멘